はじめまして。私の名前はアブドゥラマンサヒドです。よろしくお願いします。1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 Ya. 1 2 3 4 5 6 7 8 9 10 11 12 はい、終わりました。1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23